އަދި ހަބަރުގެ މިހާ ހިސާބުން އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދޭން މަސައްކަތް ކުރަނީ މިއަދު މި ބާއްވަން އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާ މި ކޯރަމް ހަމަނުވުމުގެ ސަބަބުން މިވަނީ ނުބޭއްވޭ ގޮތް ވެފަ. ދެން މިކަމާ ގުޅޭ އިތުރު މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ހިއްސާ ކުރެއްވުމަށް މިވަގުތު އަޅުގަނޑާއެކު ހަބަރުގެ ތެރެއިން ރާއްޖެ ޓީވީ ސްޓޫޑިއޯގަ އެބަ އިންނެވި މި މައްޗަންގޮޅި އުތުރު ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު މާރިޔާ އަޙްމަދު ދީދީ. ވަރަށް މަރުޙަބާ އިނގޭތޯ. ކިހިނެއްތޯ؟ ޝުކުރިއްޔާ. ރަނގަޅޭ ރަތުވެއްޔާ. އަދި އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދިޔަ މިއަދު ހާއްސަކޮށް މި ބާއްވަން މި އުޅުނު ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާ ކޯރަމް ހަމަ ނުވެގެން ނުބޭއްވުނު ކަމަށް. ކޮބައިތޯ މައިގަނޑު ސަބަބަކީ މި ކޯރަމް ހަމަ ނުވާން މިހާރު މި ދިމާވަން އުޅޭ؟ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ހަމަ މި 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ މި ދައުރު މިދަނީ ހަމަ މިހާރުވެސް ހަމަ ވެރިކަން ކުރާ މި ޕާޓީއަށް މި މެޖޯރިޓީ އޮތްގޮތަށް. ކޮބައިތޯ މި މައިގަނޑު ސަބަބަކީ؟ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އިއްޔެ ދެބުރަކަށް މަޖިލިސް ބާއްވަން އުޅެ ފެށިގެން ދިޔަތަން ދެވަނަ ބުރަށް. އަދި މި ވޯޓާ ހިސާބަށް އައިއިރު، ސަރުކާރުން ހުށަހަޅާފަ އޮތް ބިލެއް އޮތީ. އޮއްވާވެސް ކޯރަމް ހަމަ ނުވުމުގެ ސަބަބުން އެ ރައްޔިތުން މަޖިލީހުގެ އެ އޮންނަން ޖެހޭ، އެ ވޯޓެއް ނަގާއިރު އޮންނަން ޖެހޭ ކޯރަމް ގާނޫނު އަސާސީގެ އެ މާއްދާގެ ދަށުން އޮންނަން ޖެހޭ ގާނޫނު އަސާސީން އެ ވޯޓެއް ނަގާއިރު ތިބެން ޖެހޭ ކޯރަމް ހަމަ ނުވެގެން އިއްޔެވެސް މަޖިލިސް އެ ހުއްޓާލަން ޖެހުނީ. މިއަދު ދެބުރަށް ބާއްވަން އުޅެވެސް ކޯރަމް ހަމަނުވެގެން މި ނުބޭއްވުނުތަން މި ފެނިގެން ދިޔައީ. ހަގީގަތުގަ އިލެކްޝަނަށް އައިއިރު އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔަ ރައީސް ޔާމީން ވެސް ވިދާޅުވާ އަޑު، މަޖިލިސްގެ ރައީސް ދުސްތޫރީ ހުއްޓުމަކަށް ގެނެސްގެންނޭ އެ އުޅެނީ، މަޖިލިސްގެ ޖަލްސާތައް އެބަ ބާއްވަން ޖެހެޔޭ. އެބޭފުޅުންގެ މެޖޯރިޓީ މިއޮތީ، އެބޭފުޅުން ހުށަހަޅުއްވަން އުޅުއްވާ ބިލްތަކެއް މިއޮތީ މަޖިލީހުގައި. އެހެން އޮތްއިރު އެބޭފުޅުން މަޖިލީހަށް ވަޑައި ނުގަންނަވާ ކަމަކީ ހަމަގައިމުވެސް އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމެއް. އެ ހަގީގަތުގަ ރައްޔިތުން މަޖިލިސް އެބަ ބޭއްވެން ޖެހޭ. އަޅުގަނޑުމެން ދުށީން އެ ވޭތުވެ ދިޔަ 30 އަހަރު ދުވަހު އެބޭފުޅުންގެ މެޖޯރިޓީއެއް އޮވެގެން އެކަ ކީކޭ ދަންނަވާނެ ހަމަ ބުނެލަން ވާއިރަށް އެންމެން އެކީ އަތްނަގާ ޒަމާން. އިއްޔެ މަޖިލީހުގަ އެ ގައިމުވެސް އެ އޮތް އާމްދަނީގެ ބިލެއް އޮތީ 25 ޑޮލަރު ބިދޭސީން އަތުން އެއާޕޯޓް ޓެކްސް ގޮތުގަ ނަގާ ވާހަކަ. އެބޭފުޅުން ދައްކަވަމުން ވަޑައިގަތީ މަޖިލީހަށް އެބަ މެޖޯރިޓީ އެބޭފުޅުންގެ ބޭނުންވޭ ވައުދު ފުއްދުމަށްޓަކާ. ދެން ވައުދު ފުއްދޭނީ މަޖިލިސް މެޖޯރިޓީ ލިބިގެންނޭ. އާމްދަނީ ހޯއްދަވަން ކަމަށް އެތާ ވާހަކަ ދެއްކެވި ބޭފުޅުން ހަމަ ގައިމުވެސް ވިދާޅުވަމުން ވަޑައިގަތީ ސަރުކާރުގެ ވައުދުތައް ފުއްދަން ވެގެން އެބަ އާމްދަނީ އިތުރު ކުރަން ޖެހޭ. އެކޮށް އެ ފާސްކޮށްލަން ވެސް ވަޑައިގެންނެވޭ ކަމަކަށް ނުވި. އެހެންވީމަ ވައުދުތައް ފުއްދުމަށް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެއްވެސް ކަހަލަ އެބޭފުޅުންގެ ޝައުގުވެރިކަމެއް ހުރިހެނެއް. އެއީ 5 އަހަރު މި ލިބެނީ ވީހާވެސް އަވަހަށް އެބަ ވައުދުތައް ފުއްދަން ޖެހޭ، ފުއްދަން ޖެހޭއިރު މިކަން ހިންގުމަށްޓަކާ އެބޭފުޅުން އެކަންކަން ކުރައްވަން ނޫޅުއްވާ ތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެންވީމަ އެ އަތްނަގައިން އޮތް މައުމޫނުގެ ދައުރުގަ އެއޮތް މަޖިލީސްއާ އެއްގޮތަށް އޭރު ދައުރެއްގެ ތެރޭގަ އެންމެ ޖަލްސާއެއްވެސް ނުބޭއްވޭ. އެ ހާލަތަށް ދާން ބާއޭ މިއުޅެނީ. އެހެން ބުނަންޖެހޭ ވަރަށް އެބަ ކަންބޮޑުވާންޖެހޭ ހާލަތަކަށް މިދަނީ. އެ ކުރީގަ އެބޭފުޅުން މަޖިލިސް ހުއްޓާލައްވަމުން ވެސް މަޖިލިސް ރައީސް ވެސް ވިދާޅުވީ، މައިނޯރިޓީ ލީޑަރާ މެޖޯރިޓީ ލީޑަރާ ހުރިހާ ބޭފުޅުންނާ ވާހަކަފުޅު ދައްކަވާފައި މި ހުއްޓާލެވެނީ. ހަގީގަތުގަ މައިނޯރިޓީ ލީޑަރު ހެން އޭރު އިންނެވި އިއްޒަތްތެރި މެމްބަރު ޒަމީރު ވެސް ވާހަކަފުޅު ދައްކަވާފައި އެބޭފުޅުންގެ އެދުމުގެ މަތިންނޭ ހުއްޓާލެވި، އަދި އިންޓަރނޭޝަނަލް ބެސްޓް ޕްރެކްޓިސްގެ މަތިންނޭ ހުއްޓާލެވި. ދެން އެހެންވިޔަސް އެހެން ރައީސް ޔާމީނު މަޖިލީސް އިންތިޚާބަށް ދިޔައިރު، އިލެކްޝަންސް ކޮމިޝަން އެ މަޖިލީހަށް ލިބިގެންވާ ބާރެއް އެމީހުން ވަކިކުރުން ވެސް. އެކަމަކު ސުޕްރީމް ކޯޓުން އެމީހުން އެހެންޏާ ވެސް ހަދާހެން ގާނޫނުގެ ބޭރުން އެ ވަކި ކުރީމާ، ދެން ނުކުމެ އަނެއްކާވެސް މީހުން އެބަ އައްޔަން ކުރަން ޖެހޭ ވިދާޅުވެ، އަނެއްކާ މަޖިލީހުގެ ޖަލްސާއެއް ބާއްވަން ޖެހޭ ވިދާޅުވެ، އެހެން ވިދާޅުވަމުން ވަޑައިގަންނަވަނީ އެއްކޮޅަކުން މި ވަޑައިގަންނަވަނީ މަޖިލީހުގެ ބާރު ކަނޑާލަމުން. ދެން އަނެއްކޮޅުން މަޖިލީސްގެ އެ ކޯރަމް ހަމަކޮށްދެއްވައިން ރައްޔިތުން މަޖިލީހުގަ އެ ވާހަކަތައް ދެއްކޭނެ ގޮތަށް ނުވަތަ އެކަންކަން ކުރެވޭނެ ގޮތަކަށް ކަން ކުރައްވާ ތަނަކަށް ނުފެނޭ. އެއީ އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް ވަރަށް ކަންބޮޑުވާ ކަމެއް. ދެން ތި ފާހަގަކުރެއްވި ގޮތަށް ހާއްސަކޮށް ސަރުކާރުން މި ހުށަހަޅާފައިވާ ބިލްތަކެއް މިހާރު ހުރި. މި ބިލްތައް ފާސްކުރުމަށް ނޫނީ މި ބިލްތަކުގެ ވާހަކަ ދެއްކުމަށް މި ޖަލްސާތަކެއް ބޭއްވިގެން މިދަނީ. ތި ފާހަގަކުރެއްވި ގޮތަށް މި ހާއްސަކޮށް މި ކެމްޕޭން މި ދުވަސްވަރަށް މި މަޖިލިސް މެދު ކަނޑާލާފަ އޮތުމަށްފަހު އަނެއްކާ ފެށިގެން މިދަނީ. ދާއިރުގަ ކިހާ މުހިއްމުތޯ މި ބިލްތައް މި ފާސްކުރުން ނޫނީ މި މަޖިލިސް ޗުއްޓީއަށް ދާންވީ ވަގުތުކޮޅެއްތޯ މިހާރު މޭ މަހާ ހަމަޔަށް މި ދައުރު ހަމަގައިމުވެސް ކުރިއަށް ދާގޮތަށް އޮތްއިރުގަ؟ ރައްޔިތުންގެ މަޖިލީސް ބާއްވަން އެބަ ޖެހޭ. ރައްޔިތުންގެ އަޑު އުފުލާ ތަނަކީ އެ ރައްޔިތުންގެ ކަންބޮޑުވުން ހުއްޓަސް ސަރުކާރަށް ޖަވާބުދާރީ ކުރުވުމަށާ އަދި އެނޫންވެސް ކަންކަމަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ރައްޔިތުންގެ މަޖިލީސްގެ ތެރެއިން ލާފަ. އެހެން ކަމަށް ވާއިރު، ސަރުކާރުގެ މެޖޯރިޓީއެއް މިހާރުވެސް އޮވޭ. އަދި ސަރުކާރުގެ މެޖޯރިޓީއެއް ދެން ކުރިއަށް އޮތްތާގަސް އޮތީ ކޯލިޝަން ސަރުކާރެއް މިއޮތީ. އެހެން ކަމަށް ވާއިރު، އެބޭފުޅުން އެ ވައުދުތައް ފުއްދާދެއްވާ، ރައްޔިތުންނަށް ޚިދުމަތްކޮށްދެއްވާ، މަޖިލީސް އެބޭފުޅުން އެ ވިދާޅުވިހެން ކަން ކުރައްވަން ބޭނުންފުޅު ނަމަ، ހަމަ މިހާރުވެސް އެބޭފުޅުން ހަމަ މަޖިލީސް ކޯރަމް ހަމަކޮށްދެއްވައިގެން އެކަންކަން ކުރިއަށް ގެންދަވަން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ދެކެނީ. އަޅުގަނޑު މިދަންނަވާހެން ކަންބޮޑުވޭ، ކުރީގަ ހަމަގައިމުވެސް 30އަކަށް އަހަރު ދުވަހު ދިޔަ ދައުރެއްގަ ވެސް މަޖިލީހުގެ ޖަލްސާއެއް ނޯވޭ، ވަންނަ ފަހަރެއް ވިޔަ އެންމެން އަތްނަގާ ވާހަކަ ދައްކަނީ. އިއްޔެ ދެކެވުނު ބިލެއް 25 ޑޮލަރު އާމްދަނީއެއް ނަގާ ވާހަކަޔަކީ އެއީ އެންމެ ފުރަތަމަ ރައީސް ނަޝީދުގެ ސަރުކާރުގަވެސް ހަމަ ހުށަހެޅިގެން އުޅުނު އެއްޗެއް. އެކަމަކު އެބޭފުޅުން އެދުވަހު ދެއްކެވި ރާގަކަށް ނޫން އިއްޔެ ވާހަކަފުޅުތައް ހުރީކީ. ހައްތާވެސް ދައްކަވަމުން ވަޑައިގަތީ މީ ނަގަންޖެހޭ އެއްޗެކޭ ވިދާޅުވެގެން. ކުރީގަ އެބޭފުޅުން އެ ދެއްކެވި ވާހަކަ ޓުއާ ކޮންޓްރެކްޓްތައް ހެދިފައި ހުރީ، މިއެރިކާއިން ކުރެވިފައި ހުރީ. ދެން އެހެން ގޮސް ހަމަ ދުނިޔެ ބޮލަށް ވެއްޓޭ ހިސާބަށް ވާހަކަފުޅު ދައްކަވާ މިއަދު ރާގު ބަދަލުކޮށްލެއްވީ. އަޅުގަނޑުމެން އަބަދުވެސް އަޅުގަނޑުމެންގެ އިންތިޚާބަށް އައިއިރުވެސް ސަރުކާރު ޖަވާބުދާރީ ކުރުވާ އަދި ސަރުކާރު ޒިންމާދާރު ގޮތަކަށް ހިންގުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެބަ މަޖިލީސް ބެންޖެހޭ ދަންނަވަމުން ދިޔައީސް މިކަމަށްޓަކާ. މިއަދު ރާގު ބަދަލުކޮށް، މިއަދު ހަމަ ހިތުހުރި ޓެކްސްއަކާ އެއްޗިހި އެހެން ނަގަމުން ދާއިރު އެބޭފުޅުންގެ މެޖޯރިޓީ އޮތްގެން ނަންގަވާނެ ކަމަށް ދެކޭއިރުވެސް، އެ ވާހަކަތައް ދައްކާ އެ ކަންކަން ކުރުމަށްޓަކާ މަޖިލީހުގެ ޖަލްސާ ނުބާއްވަވާ ވަޑައިގަންނަވާ ކަމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމެއް. ދެން މަޖިލީހަށް، ރައްޔިތުން މަޖިލީހަށް ލިބިގެންވާ ބާރެއް އެއްވެސް ގޮތަކަށް ޓެކްސްއެއްހެން ބެލޭނެ އެއްޗެއް އޮތްކަމަށް ވަންޏާ އެ ޓެކްސް ނަގަން ޖެހޭނީ މަޖިލީހުގެ ގާނޫނަކުން ކަމަށް ބުނޭ. އެކަމަ މިހާރު އަޅުގަނޑުމެން އެކަމާ ވެސް ކަންބޮޑުވޭ. އެއީ މިދަންނަވާހެން މި އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔަ އިލެކްޝަންސް ކޮމިޝަންގެ ރައީސް ވެސް ނާއިބު ރައީސް ވެސް އެއީ މަޖިލީހުން ވަކި ކުރެވޭނެ ބައެއް ކަމަށް ބުނާ ތަން ހަމަ ސީދާ ސާފު ބަހުން އޮވޭ. މަޖިލީހުގެ ކޮމިޓީއެއްގަ ދެކެވޭ ވާހަކަޔަކަށް ކޯޓެއްގަ ސުވާލެއް ނުކުރެވޭނެ ހަމަ ގާނޫނު އަސާސީގަ އޮންނަ ބަސްތައް މީ. އަދި ރައްޔިތުން މަޖިލީހުންނޭ ވަކިކުރާނީ ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް ވެސް ބުނޭ. އެކަމަ މަޖިލީހުގެ ބާރުތަކަށް އަރައިގަނެ ސުޕްރީމް ކޯޓުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް މަޖިލީހުން ވަކިކުރީމަ އޯޑަރެއް ގެނައިތަން އެހެނެއް އެކަމެއް ނުކުރެވޭނެ ބުނެ. އަދި ގާނޫނު އަސާސީގަ ވަކި ކުރެވޭނީ މަޖިލީހަށް ކަމަށް އޮއްވާ ވަކި ކުރީ ކަމަށް ވެސް ސުޕްރީމް ކޯޓުން ނިންމައިފި. ދެން މިހާރު އަޅުގަނޑަށް ހީވަނީ އެބޭފުޅުންނަށް އެ ވިސްނިވަޑައިގަންނަވަނީ ކަންނޭނގެ މަޖިލީހުން ފާސް ނުކުރިޔަސް، ޓެކްސެއް ނަގަން ކަމަށް ވިޔަސް، ސުޕްރީމް ކޯޓުން ސަރުކާރަށް އެބަ ހިންގަންޖެހޭ، ސަރުކާރަށް އާމްދަނީ ލިބެންޖެހޭނޭ ބުނެ، ސުޕްރީމް ކޯޓުން މަޖިލީހުން ނޫނެކޭ ބުނި ކަމުގަ ވިޔަސް އެ 25 ޑޮލަރު ސުޕްރީމް ކޯޓަށް ގޮސްގެން އެ ނަގާދެވޭނެ ގޮތް އެބޭފުޅުންނަށް ހެއްދެވޭނެ ކަމަށް ދެކެވަޑައިގަންނަވާ އެ މަސައްކަތްޕުޅު ކުރައްވަނީ އަޅުގަނޑަށް ހީވަނީ. އެހެން ނޫންނަމަ، މަޖިލީހަށް ހުރިހާ ބޭފުޅުންވެސް ވަޑައިގަންނަވައިގެން އެ ކޮންމެސް އެއްގޮތަކަށް އެ ނިމޭތޯ މަސައްކަތްޕުޅު ކުރައްވާނެ އެތަނެއް ނުފެނޭ. އެ މި ދެންނެވިހެން މިހާރު ބާރުތައް މަސްހުނިވެފަ އޮތުމާ އެ ބާރުތައް އެއޮތީ އެއްބައެއްގެ އަތްމަތީގަ ކަމަށް ވާއިރު، ދެން އެގޮތަށް އެ ވިސްނުންފުޅު ބަހައްޓަވައިގެން ކަންތައް ކުރިއަށް ގެންދަވަނީ ކަމަށް އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަމުން ދަނީ. އާދެ، މާރިޔާ ތިގޮތަށް ފާހަގަ ކުރެއްވީމަ އިއްޔެގެ ޖަލްސާގަ ހާއްސަކޮށް މި ޓެކްސްއާ ގުޅޭ ވާހަކަތަކެއް ދެއްކިގެން މިދިޔަ. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެން ދިޔަ. ދެން ވަރަށް ގިނަ ރައްޔިތުން ވެސް ދައްކާ ވާހަކައެއް. 25 ޑޮލަރު ނަގާ ގޮތަށް އޮތް އޮތުން. އެހެންނަމަވެސް ބައެއް މެމްބަރުން ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެން ދިޔަ އޭދަފުށީ ދާއިރާގެ މެމްބަރު ސަލީމް ވިދާޅުވެފަވަނީ 25 ޑޮލަރު ތިމަން މަނިކުފާނަށް މި ފެނިލައްވައޭ މި 35 ޑޮލަރު ވެސް ބަދަލު ކުރަން. މީކީ ރައްޔިތުންނަށް އޮޅިގެންނޭ މިއުޅެނީ. މީކީ ރައްޔިތުން އަތުން ނަގާ ޓެކްސެއް ނޫނޭ. މީ ޓޫރިޒަމް ދާއިރާއިން ނަގާ ޓެކްސެކޭ. މި ރައްޔިތުން އަތުން ނުނެގި ކަމުގަ ވީނަމަވެސް ފަތުރުވެރިކަމުގެ ދާއިރާއަށް މި އަންނަ ފަރާތަކުން ނެގޭ ޓެކްސެއް ކަމަށް ވާއިރު ކޮބައިތޯ މި ރާއްޖޭގެ އިޤްތިޞާދަށް މީގެން މި އަންނާނެ މި ބަދަލުތަކަކީ މިހާ ބޮޑުވެގެން ދިޔުން. ހާއްސަކޮށް މި ގިނަ ފަރާތަކުން ބުނަމުންދޭ މިސާލަކަށް ލަންކާ އެއާޕޯޓުން ނޫނީ އިންޑިއާގެ އެއާޕޯޓުން އަދި އަވަށްޓެރި އެހެން ގައުމުގެ އެއާޕޯޓުން މި ނެގޭ އެއާޕޯޓް ޓެކްސްއާ މި ހިލާފަށް ރާއްޖެ، މި ކުޑަކުޑަ ރާއްޖެ މި ނެގޭ އަދަދު ބޮޑުވީމަ މީގެން މި އަންނާނެ ބަދަލުތައް ކޮން ގޮތަކަށްތޯ މި ވިދާޅުވަނީ؟ ނޮވެމްބަރު މަހުގެ 2ގަ ހަމަ ސަރުކާރުން ހުށަހަޅުއްވައިގެން، އެ ނޮވެމްބަރު، އެކަހަލަ ހަމަ އެއާޕޯޓް ސަރވިސް ޗާޖަށް އިއްޔެ އަޅުގަނޑު މަޖިލީހުގަ މި ވާހަކަ ވެސް ދެއްކިން. ދެއްކިއިރު އަޅުގަނޑު ދެންނެވީމު މި އޭރު އެއޮތީ ދިވެހިން އަތުން ނެގޭ ޓެކްސް 12 ޑޮލަރަށް ބޮޑުކޮށްފަ. އަދި ބޭރު މީހުން އަތުން ނެގޭ މި ސަރވިސް ޗާޖު 18 ޑޮލަރަށް ބޮޑުކޮށްފަ. އޭގެ މަސް ދުވަސް ފަހުން ޑިސެމްބަރު މަސް ތެރޭގަ އަނެއްކާވެސް ހަމަ އަބްދުލް އަޒީޒް ޖަމާލް ސަރުކާރު ފަރާތުން މި ހުށަހަޅުއްވަން މިއުޅުއްވަނީ 25 ޑޮލަރަށް ބޮޑުކުރަން. އެހެންމަ އިޤްތިޞާދީ ރޭވުންތެރިކަމެއް މީގެ ތެރޭގަ ހުރި ކަމަކަށް ނުފެނޭ. މަސް ދުވަސް ތެރޭގަ ހަމަ އެއްފަހަރު 18 ޑޮލަރު، އަނެއް ފަހަރު 25 ޑޮލަރު، ދެން ކުރީ ފަހަރު 25 ޑޮލަރަށް ހުށަނާޅުއްވާކަމެއް، އަދި ހުށަހެޅުއްވިޔަސް މަޖިލީހުން އެއޮތީ ނިންމާފަ 18 ޑޮލަރަށޭ އެ ފާސްކުރާނެ. މިހާރު އަނެއްކާވެސް 25 ޑޮލަރަށް އެ ބޮޑުކުރަން ވިދާޅުވެގެން އުޅުއްވަނީ. ދެން އަޅުގަނޑުމެންނަށް އަބަދުވެސް އެ 30އަކަށް އަހަރުގެ ދުވަހުގެ ވެރިކަމުން ފެނިގެން ދިޔައީ މި ރާއްޖޭގަ ހަމަ އެކަނި 10 ވަރަކަށް މަހުޖަނުން ތިއްބާ. އަޅުގަނޑުމެން އެމްޑީޕީގެ ސަރުކާރުން އާމްދަނީން ޓެކްސް ނެގުން އަޅުގަނޑުމެން ހުށައެޅިއިރު، އަޅުގަނޑުމެން ވާނީ މުއްސަނދިންނާ ފަގީރުންނާ ދެމެދުގަ ވާ މި ފަރަގު ކުޑަކުރުމަށްޓަކާ އާމްދަނީން ޓެކްސް ނަގާއިރު، މުއްސަނދިން އަތުން ނެގުމަށް ހުށައަޅާފަ، އަދި ވަރަށް ކުޑަކުޑަ އެއްޗެއް ނަގާ ގޮތަށް ހުށައެޅީމަވެސް އަޅުގަނޑުމެންނަށް އެކަމުގަ އެތާ ތިއްބެވި މަހުޖަނުންނާ އަދި އެހެން އެ ބޭފުޅުންގެ އެ ނުފޫޒުގެ ދަށުން އަޅުގަނޑުމެން ފެނިގެން ދިޔައީ އެ އާމްދަނީއާ ބެހޭ ޓެކްސްގެ ބިލް ހަގީގަތުގަ އެ ފާސް ނުވިތަން އެ ބޭފުޅުންގެ އެ ވިސްނުންފުޅުގެ ތެރޭ. 25 ޑޮލަރަށް ބޮޑުކުރީމާ އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަނީ ގެސްޓް ހައުސްގެ ސިޔާސަތެއް ތައާރަފް ވެގެން ރާއްޖޭގެ ތަންކޮޅެއް މެދުފަންތީގެ މީހުން ވެސް ނުކުމެގެން މިއުޅެނީ ގެސްޓް ހައުސް ރަށްރަށުގަ ހަދައިގެން، މެދުފަންތީގެ ޓުއަރިޒަމެއް މި ރާއްޖެއަށް ތައާރަފްކޮށް، އެ ޓުއަރިސްޓުން އައިސްގެން ރަށުތެރެއަށް އާމްދަނީ، އެތާ ހުންނަ ފިހާރައަށް ވެސް އަދި ޑައިވް ސެންޓަރު ހިންގައިގެން ވެސް އެހެން ކަމެއް ވިޔަސް ރަށުތެރެއަށް ޑޮލަރުކޮޅެއް ލިބޭނެ ގޮތް ހަދައިދޭން. މިހާރު ފައިސާ ހުއްޓަސް ޑޮލަރެއްވެސް ނުލިބޭ އެންމެ އާންމު މީހުންނަކަށް. މިހެން ހަދަން އުޅޭއިރު މި ފަތުރުވެރިންނަށް ނަގާ ޓެކްސް ބޮޑުވީމަ ހަގީގަތުގަ އެންމެ އާދައިގެ މިހާ މިދެންނެވިހެން ގެސްޓް ހައުސްއެއް ހަދައިގެން ވިޔަސް އެ މަސައްކަތް ކުރަން އުޅޭ މެދުފަންތީގެ ޓުއަރިޒަމް ތައާރަފް ކޮށްގެން އެހެން އެކަން ކުރަން އުޅޭ މީހުންނަށް ދަތިވާނެ. ހަގީގަތުގަ އެ ބޭފުޅުން އެ ވިދާޅުވާހެން އެ ބޮޑެތި މަހުޖަނުންގެ ރިސޯޓުތަކަށް އަންނަ މީހުންނަށް ފަހަރެއްގަ އެއީ ކަމަކަށް ނުވެދާނެ. އެހެން އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް ފެންނަން އޮންނާނީ ހަމަ އެ 30އަކަށް އަހަރުގެ އިޤްތިޞާދީ ސިޔާސަތު މިހާރުވެސް އެ ތިބި މުއްސަނދިން ދެންވެސް އަދި އިތުރަށްވެސް މުއްސަނދިވެގެން ދާ ތަން. އެކަމަކު އެންމެ އާދައިގެ މީހާ ގޭތެރޭ ތިން ކޮޓަރި ހަދާފަ އެ ބާކީ ކޮށްލާފަ އޭނަ ގެޔަށް ގެސްޓެއް ގެނެސްގެން އެ ހޯދަން އުޅޭ ޑޮލަރުކޮޅު ހޯދުމުގަ އެ ދަތިތަކާ ދިމާވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަމާ ކަންބޮޑުވަނީ މި ދެންނެވިހެން އާމްދަނީ ޓެކްސް ނެގުމުގެ ބަދަލުގަ އަނެއްކާވެސް އެއްކަލަ އެ އާންމު ރައްޔިތު މީހާޔަށް ފައިދާއެއް ނުވަތަ އެ ލާރިއެއް ލިބޭނެ ގޮތަށް އެ އޮންނަ އިންތިޒާމެއް ރަނގަޅަށް ރޭވުންތެރިކަމާއެކީ އެކަން ނުކުރައްވާ، މިގޮތަށް އަންނަ ފަތުރުވެރިން އަތުން ލާރި ނެންގެވީމަ އޭގެ ތެރެއިން އެންމެ އާދައިގެ މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހަގީގަތުގަ އެފެކްޓް ކުރާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ދެން މިހާރު މި ހާއްސަކޮށް މި 17 ވަނަ މި ދައުރުގެ ދެން ފަހު މި ދުވަސްތައް މި ގުނަމުންދަނީ ދާއިރުގަ މި ގޮތަށް މި ޖަލްސާތައް ކޯރަމް ހަމަ ނުވެގެން މި މެދުކަނޑާލަން ޖެހޭއިރު މި ކުރިއަށް މި 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ވެސް މި މިހާރު މިއޮތީ ހަމަ ގައިމުވެސް ވެރިކަން ކުރާ މި ޕާޓީއަށް މި މެޖޯރިޓީ އޮތްއިރުގަ ކިހިނެއް ކަމަށްތޯ ލަފާ ކުރެވެނީ މިގޮތަށް ދަންޏާ މި ރައްޔިތުންގެ މަޖިލީސް މީގެ ރައްޔިތުންނަށް މި ބޭނުންވާ ކަންތައްތައް ކުރުމުގަ މި އެންމެ މި އެކަށީގެންވާ ގޮތުގެ އެއްބާރުލުން ލިބިގެން ދާނެތޯ މާރިޔާ؟ އަޅުގަނޑަށް ހީވަނީ ހަމަ ވަރަށް އުނދަގޫތަކެއް ދިމާވާނެހެން. އެއީ އެބޭފުޅުންގެ މެޖޯރިޓީއެއް އޮންނަ ކަމަށް ވަންޏާ، އަޅުގަނޑަށް މި ފެނިގެން ދަނީ ހަމަ އެބޭފުޅުން ރައްޔިތު މަޖިލީހުގެ ރައީސާ ނާއިބު ރައީސާ ވެސް ނަންގަވާނެ ކަމަށް. ރައްޔިތު މަޖިލީހުގެ ރައީސް އެޖެންޑާ ކުރައްވަން މި އޮންނަނީ އާންމު ކޮމިޓީގެ ލަފާ މަތިން. އެހެން ވިޔަސް އަދި އެތަނުން ވެސް ފެނިގެން ދާނީ މި ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދަށް ވެސް އޭގެ ޒާތުގަ މި ބޭފުޅުންގެ މި މެޖޯރިޓީއާ އެއްޗެހި އެގޮތުން އޮންނައިރު ބަދަލު ގެންނަވަން ހަމަ ފަސޭހަފުޅުވާނެ. ގަވާއިދުގަ އޮންނަ މާއްދާތަކެއް މި، މި ހަފްތާއަކު ތިން ޖަލްސާ އެންމެ މަދުވެގެން އޮންނަން ޖެހޭނެ ކަމާ މި ހުރިހާ ކަމެއް. އެހެންމަ ގަވާއިދުތަކަށް އިސްލާހު ގެންނަވާ މަޖިލީހަކީ ވާވެފައިވާ ތަނަކަށް ހެއްދެވުމަށް އޭގެ ފުރުސަތު ލިބިގެން ދާކަމަށް އަޅުގަނޑުމެން މި ކަންބޮޑުވުން މިހާރުވެސް މި މިތަނަށް އައިސް ވެސް މި ފާޅުކުރަން ޖެހެނީ. އަޅުގަނޑުމެން ބޭނުންވޭ މި ރާއްޖޭގެ ޑިމޮކްރަސީއަށް ޓަކާ އަޅުގަނޑުމެން އަޑު އުފުލައިގެން މި ވާހަކަތައް ދައްކާ ރައްޔިތުން ހޭލުންތެރިކުރުވާ އަދި ދެން ރައްޔިތުން ކޮންމެ ސަބަބަކާ ހުރެގެން ނަމަވެސް މި ނިންމި ނިންމުމުގެ ސަބަބުން ދެން މި ވަމުން ދާ ގޮތް މީޑިއާ މެދުވެރިކޮށް ނަމަވެސް އަދި އެނޫން ގޮތްގޮތުން ވިޔަސް އަޅުގަނޑުމެން ބޭނުންވޭ އެކަންކަން އަޑު އުފުލާ ރައްޔިތުންނަށް އޮޅުންފިލުވާ އެކަންކަން ކޮށްދިނުން. ދެން އަޅުގަނޑުމެން އުއްމީދު ކުރަން ހަމަ މިހާރުވެސް މި ގަވާއިދުގެ ދަށުން އޮންނަހެން ހަމަ ހަފްތާއަކު ތިން ދުވަހު ޖަލްސާ ބާއްވަވާނެ ކަމަށް. 17 ވަނަ ރައްޔިތުން މަޖިލީހުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ އަޅުގަނޑުމެން ސަރުކާރުގަ ތިބިއިރުވެސް އަދި އަޅުގަނޑުމެން ސަރުކާރު 7 ފެބްރުއަރީގަ ބަޣާވާތުން ވައްޓާލާ ބަޣާވާތުގެ ވެރިކަމުގެ ތެރޭގަ ވިޔަސް ކޯރަމް ހިފަހައްޓާ ރައްޔިތުން މަޖިލީހުގަ އެންމެ ބޮޑަށް މަސައްކަތް ކުރަމުން ދިޔައީ އެމްޑީޕީގެ މެމްބަރުން. އެހެންމަ ރާއްޖޭގެ ޑިމޮކްރަސީއާ ރައްޔިތުންގެ އަޑު އުފުލުމަށްޓަކާ އެމްޑީޕީން ކުރާ މަސައްކަތެއް ހުއްޓައެއް ނުލާނެ. އެކަން ހަމަ އިރާދަކުރެއްވިޔާ ކުރިއަށް ދާނެ. އެކަން އެބޭފުޅުންގެ ބޭނުންފުޅަކަށް ވެގެން ދާނީ. މިދެންނެވިހެން 30އަކަށް އަހަރު ދުވަސް ދައުރަކު އެއް ޖަލްސާ ވެސް ނުބާއްވާ މިކަން ކުރަމުން ދިޔަހެން، ރައްޔިތުންގެ އަޑު ކަނޑުވާލާ، ކަޑަ ޖައްސަވާ، ދެން އެ ކަޑަ ދަބަރަށް ވެ ނުވަތަ އެ ލަކުޑި ގަނޑެއް ޖެހިއްޖެ ކަމަށް ވަންޏާ ބޮޑު ނިކަގަހަކަށް އަޅުގަނޑުމެންގެ ރައީސް ނަޝީދު ވިދާޅުވާހެން ވަންދެން މި ކަންކަން އެހެން ހިފަހައްޓާލައިގެން ބެހެއްޓެވުން. އެއީ އަޅުގަނޑަށް މި ފެނިގެން މިދަނީ މިއަދުވެސް އަޅުގަނޑަށް ރާއްޖެ ޓީވީން އިވިގެން ދިޔަ، މީދޫގަ އެ ކުއްލިއަކަށް ބޮސްކާލިއްސޭ އިން ބިން ހިއްކާ ވާހަކަ ދެކެވިގެން ދިޔަ ތަން އަޅުގަނޑުމެންގެ ސަރުކާރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ، ބޮސްކާލިއްސަސް ހަމަ ކީކޭ ދަންނަވާނީ އެ ސޭލާގެ ތުންގަނޑު ޖެހުމާ އެކީގަހެން 8 ދުވަސް 9 ދުވަސް ތެރޭގަ ތުޅާދޫ ތަންތަން ވެސް، ހިންނަވަރު ވެސް، ދިއްދޫ ވެސް މިތަންތަން ހަމަ ހިއްކާލާފަ ދިޔަ ތަން. އަޅުގަނޑުމެން މި ބަލަމުން މި ދަނީ އެ ކޮންޓްރެކްޓްގަ ސޮއިކުރެވި އެ ބޮސްކާލިސްގެ އެ އެއްޗިހި އައިސްގެން ކިހާ ދުވަހަކުންތޯ މިކަންކަން ކުރެވޭނީ. ކޮންމެއަކަސް އެބޭފުޅުންނަށް މެޖޯރިޓީގައި ތިއްބެވި. އެކަމަކު އަޅުގަނޑުމެން ރައްޔިތުން ފަރާތުން މި ދައްކާ ވާހަކަތަކެއް ﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހުއްޓައެއް ނުލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ރާއްޖެ ޓީވީ ފަހުގެ ހަބަރަށް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ވަރަށް. ކުރިއަށް ހުރި ހަބަރުތަކާއެކު ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭ ބައްދަލުކޮށްލާނަން.